翠山青景現，重重亂風和雲那斷，和雲斷，山川靈手想盡麗色天意。賢帝曾寄語，在長亭靈燭早歸船，界官速歸，賢帝為我牽紅線還贈我碧玉梅枝枝。我穿梭林，掛住斜陽對對歸鴉，豔陽照了頭林，振翼互相叫聲傳。今已日落江頭野我心，撩亂那心，撩亂那謀與英台一呢面。雖然帝話過門前有3棵竹樹為記嘅噃，冇錯啦，綠瓦紅牆留一個，門前翠竹葉參天。信是竹家無異，是狗為我通傳叩見。有禮貌啲啊！哦，知道啦。喂，裏邊有冇人啊？呢位小哥，你揾邊個啊？在下梁山伯。你係梁山伯？你咪咁快搶住得㗎，聽埋落去都未遲。我係梁山伯嘅書童持九哥啊！我哋梁相公嚟拜訪你哋相公祝英台啊嘛。唔該你通傳引見啊，丫鬟姐。原來係梁相公過訪啊！咁請你喺花圃小候，等我帶咗梁相公入去，我就出嚟招呼你下。咁就好極啦。梁相公請。有勞丫鬟姐。悔作還巢燕，書傳武並前，負納文才聘，橫刀拆鳳鸞。梁兄，你姍姍來遲，又知否我為分別而斷腸心碎。
涼浪面。祝小姐，天穿裙剪變，銅槍放妝前，今朝錢舊樣。你好似鳳女士彈低片。哦，原來祝賢弟係你，英台妹又係你啊！係，昔日為求學問，故而亦差異變啊！枉我同歲3年矣，你嘅花容我看不穿。我落得光鮮鮮，但願愛心牽。賢妹，我記起啦，事狗時時都話你係女兒身。我點都唔相信喎！哎，真係蠢啊！到此方知亂為鳳，天賜結風亂，唱咗亂鳳曲，彩鳳伴之亂，你臨期暗示我未了意。什麼寶鴨鴛鴦似盡那顯，什麼相思井中並求憐，什麼月老池中同許呀遠，什麼鴛鴦寵愛共長眠，我為離愁心凄怨，你求黃衣，我尚夢兒。原來你語語相關，暗示之意從在我腦中出現。當時你話我幾蠢呢，英台。世伯呢，等我即刻拜揭佢老人家，求婚下聘至得。梁兄，梁兄，你而家至明白？明白啦。可惜已經遲咗啦。遲咗？我要戒咗本至嚟得噶嘛。而且你親口應承過我，遲早都好閒啫。我檢查啦，梁相公。你唔認得我啊？我咪人參咯。你係人參啊？係啊。咁唔該晒你人參姐。唔使客氣，梁相公啊，我哋老爺知你駕臨，佢話倉促間都未能即備酒直接封，故命奴婢先獻餅食，你快啲食個紅菱餅。老爺仲話，請你恕過佢萬下之罪喎。長者切不敢辭，世伯真係有我心啦。接過紅菱手上煙，借佢恩勤來奉獻，誠不愧大家風範，禮儀周全。
待我敬佛謝花半向蓮會面，我哋紅菱共成兩心嗱，我唔食啦。點解呢？係因為我招積相思，把味呀冰呀鹽，縱使紅呀令甜似蜜，我當佢係蜜餞。點解你咁講呢？係呢，禮病何來？我早在堂中發呢英台妹，堂前擺列禮病多盒，究竟你府上邊位小姐出國啊？係你家姐，抑或係細妹出過呢？是英台月妹。哎呀，你啊，你答應兒慶婚約，你上家何人啊？我家你嫁邊個？你快啲講，你快啲講！我家馬文才公子。哎呀！我願繼英台薄幸，嘆我山巴無緣。萬箭又向心中穿，愛情莫名嘅痴戀，口將逢願合枉我情，心不情生會情盡變，夢醒愛盡緣。利劍又向心中穿，光輝共度有3年，我一朝受遍集熱情，跟情跟緣亦斷，恨會你成緣。唉，禮病我對餅空自憐，愛每人亦變，得我未枯似往年，我實難下熱心地算，紅菱斷我姻緣將佢水開。梁兄，你冇咁啦。梁兄，你又何必要咁呢？你早來3日，我便是良家婦。但係你偏要遲來3日，我就變作馬家妻，所以我願你嚟遲咗，就係咁解啦，梁兄。英雄，到呢個時候我都唔會講啦。呢個紅菱餅，我話佢斷情餅就真。斷情餅，我哋願意斷時，情亦斷。方知紅菱餅是斷腸刀啊！仔會空教分辨痴，淚滴牙衣坑
日唔佳期，到今方知鑄成大錯。禮苦以亂心意，肯悲切切，我心間我願作歡意端，只嘆明也如圖，偏野那風波濤，愛中偏地偏步鴛鴦愛，未許悲共同良兄，你記唔記得臨別之時，我向你多方暗示，祝假至內會定婚，可知我已芳心默許。兒兄蠢鈍無知，誠不解到必然心事。每長亭十送，每經對我細言語，用於鸳鸯，更是情深牽。你話我幾蠢啊？知